Namaste, ETV Yuva, America Vidya Karakramaniki, Swagatam. Nuta Padella Ghana Cheritam, Abura Pariche, Rajasam, Kalaboste, Kalamundu Sakshat Karinche, Vidya Southame, University of West Georgia. Unnata Vidya Kosam, America Bata Patalan Kune, Prati Wokaru, Tapakatils calls in a Viswa Vidya Lamiti. Set up Daniki Paiga, Vidya Parimalalu Vedachalutuna, each Adula Vanam, Kalakala Danlo, Manabharatila Kurshi Garaniyam. అందుకే రెడ్ కార్పెట్ పరిచి మరి మన విద్యార్థులను ఆహ్వానిస్తోంది. అక్కడి అవకాశాలు ఏంటో తెలుసుకోండి. మీకు నచ్చాయో రెక్కలు గట్టుకు వాలిపోవచ్చు. పరిశోధనకు పెద్దపీట. క్రిమినాలజీ మొదలుకుని సైకాలజీ, ఎంబీఏ మొదలుకుని సంగీతం వరకు అన్ని కోర్సులు ఒకే చోట. అనుకూల వాతావరణం, అత్యున్నత ప్రమాణాలు. ఇవి చాలవు ఏ విద్యార్థైనా యూనివర్సిటీ ఆఫ్ వెస్ట్ జార్జియా ఎంచుకోవడానికి. వెస్ట్ జార్జియా జార్జియా రాష్ట్రంలోని కరోల్టన్ సిటీలో ఉంది. యూనివర్సిటీ ఆఫ్ వెస్ట్ జార్జియా అట్లాంటాకు 80 కిలోమీటర్ల దూరంలో 645 ఎకరాల్లో టీవీగా విస్తరించింది ఈ విశ్వవిద్యాలయం. 1906లో అగ్రికల్చరల్ అండ్ మెకానికల్ స్కూల్ రూపంలో దీనికి అంకురార్పణ జరిగింది. 1933లో ఇది వెస్ట్ జార్జియా కాలేజీగా ఎదిగింది. 1996లో దీని పేరు స్టేట్ యూనివర్సిటీ ఆఫ్ వెస్ట్ జార్జియాగా మారింది. 2005లో ఇది యూనివర్సిటీ ఆఫ్ వెస్ట్ జార్జియాగా రూపాంతరం చెందింది. ఈ యూనివర్సిటీ పరిధిలో మొత్తం 5 కాలేజీలు అంటే మన విభాగాల్లాంటివి ఉంటాయి. ఇక్కడ ఆర్ట్స్ మొదలుకొని సైన్స్ వరకు 43 బ్యాచిలర్ డిగ్రీలు, 29 మాస్టర్స్, 4 డాక్టోరల్ డిగ్రీలు, 8 సర్టిఫికెట్ కోర్సులు అందుబాటులో ఉన్నాయి. We have the College of Arts and Humanities that includes subjects such as English and History and Fine Arts and Performing Arts, Music and so on. So that's College of Arts and Humanities and it has all of those departments. We have the College of Social Sciences, which includes sociology, psychology, philosophy, and philosophy belongs in arts and humanity, sociology, psychology, and criminal justice, and various things like that. We have the College of Science and Mathematics. That includes all of the hard sciences and math, mathematics as well. We have the College of Business, which I'm a member now of the faculty of the College of Business, which includes subjects like marketing, management, accounting, law, finance, and things like that. So, and economics, of course. We have the College of Education, which helps train teachers, potential teachers, to become teachers. So that's the College of Education. So those are the 5 colleges, plus we have the School of Nursing, which is an absolutely top-class nursing program. So biology has a graduate program. It's a 2-year graduate program. And then we also have computer science and mathematics have graduate programs. And then our geosciences has a geological information systems certificate program. We have ecology, evolution, organismal biology, cell molecular biology, that is my area of research, and biochemistry, even biophysics. So if any of you would be interested to do undergraduate research or even graduate research as a master's thesis track student, you can find contact us from our departmental website. Just Google University of West Georgia and Department of Biology and it will take you to the page. And you can find the professor's email address, telephone numbers, and even their research lab website. We have a graduate program in mathematics. In mathematics education and in applied mathematics. In order to get admitted to the program, you have to go online, apply for the position that you're planning to do, and make sure that you make indicate in your application that you would like to be considered for a scholarship. Scholarships are available for the students who are academically good and they have good GRE score. College of Business ke Richards College of Business ani peru. ఇక్కడ బోధించే ఎంబీఏకి టాప్ క్లాస్ కోర్సుగా పేరుంది.
కంప్యూటర్ సైన్స్లో ఆన్లైన్ కోర్సులకు మంచి డిమాండ్ ఉంది. There is a core curriculum for the MBA program, and everybody has to take that. And that again is one class in management, one class in marketing, two classes in accounting, one in finance. That's a core area, core MBA that everybody in the MBA program takes. And then we do have about four classes that you can select. All those classes within marketing, or you could select international, you could do international management, international marketing. Computer science master's program online, it's a fully online course, and it is ranked number 6 in the nation as the best online programs in the country, and we take a great pride in providing this opportunity. West Georgia University loni anni kursulloki psychology pratyekamainadi. సైకాలజీకి మానవీయ కోణాన్ని ఆపాదించి ఇక్కడ బోధిస్తారు. ఇలా ప్రతి కోర్సు ప్రత్యేకమైందే కాబట్టి గత 10 ఏళ్లుగా ఈ యూనివర్సిటీ బెస్ట్ సౌత్ ఈస్టర్న్ కాలేజెస్లో ఒకటిగా ఎంపికవుతూ వస్తోంది. We at the University of West Georgia, I'm proud to say, have national accreditation in almost every discipline that does offer that opportunity. We also have SACS accreditation at its highest level of level 6. అమెరికా అనగానే మంచు, ఖరీదైన జీవన శైలి అని భయపడే వాళ్ళకి ఈ యూనివర్సిటీ మంచి ప్రత్యామ్నాయం. ప్లేస్ ఇస్ లొకేటెడ్ ఇన్ కైండ్ ఆఫ్ రూరల్ అమెరికా, యు నో, అండ్ ద వెదర్ ఇస్ గార్జియస్, జస్ట్ లైక్ ఇన్ ఇండియా. యు హావ్ లైక్ వార్మ్ టెంపరేచర్ హియర్, నో స్నో, అండ్ ఈవెన్ ఇఫ్ ఇట్ స్నోస్ ఇన్ డిసెంబర్ అండ్ జనవరి ఫిబ్రవరి, ఇట్ స్నోస్ వెరీ బ్రీఫ్లీ, ఐ మీన్ ఇట్స్ జస్ట్ ఫర్ వన్ డే. అండ్ ద కాస్ట్ ఆఫ్ లివింగ్, విచ్ ఇస్ వెరీ ఇంపార్టెంట్ ఫర్ యూ, it's very, very low compared to other parts in United States, you know. West Georgia University lo mottam 12000 mandi students chadugutunnaru. 1100 mandi faculty sibbandi vaallaki disha nirdesham chestuntaru. Aa 12000 mandi lo meeru okaru kavochemo, prayatninchu chudandi. పెద్ద పెద్ద యూనివర్సిటీల్లో అయితే చదువు బాగుంటుంది, సౌకర్యాలు భేషుగ్గా ఉంటాయి. ఇదే కదా మీలో చాలా మంది ఆలోచన? అది పూర్తిగా నిజం కాదు. ఎందుకో విరామం తర్వాత మీరే చూడండి. అమెరికాకు వచ్చేంటి విద్యార్థిని విద్యార్థులు ముఖ్యంగా గమనించవలసింది ఏంటంటే, కమ్యూనికేషన్స్ స్కిల్స్ పెంచుకోవడం అనేది చాలా ఇంపార్టెంట్. మీరు కమ్యూనికేషన్ స్కిల్స్ కనుక పెంచుకున్నట్లయితే ఇక్కడ అమెరికాలో ఉపాధి అవకాశాలు చాలా మెండుగా ఉంటాయి. అంతేకాకుండా అధిక స్థానాలని, అత్యధికమైనటువంటి శిఖరాగ్ర స్థానాన్ని చేరుకోవడానికి ఇది మీకు తొలి మెట్టు అవుతుంది. ఇక్కడికి వచ్చిన తర్వాత కూడా మీరు ఈ కమ్యూనికేషన్ స్కిల్స్లో పట్టు సంపాదించినట్లయితే మీ యొక్క భవిష్యత్తు చాలా బాగుంటుంది. యువ అమెరికా విద్యా కార్యక్రమానికి తిరిగి స్వాగతం. ప్రమాణాల విషయంలో పెద్ద పెద్ద యూనివర్సిటీలకు ఏమాత్రం తీసిపోదు వెస్ట్ జార్జియా యూనివర్సిటీ. మరి ఇలాంటి చోట అడుగు పెట్టాలని ఉవ్విళ్ళూరుతున్నారా? అయితే కొన్ని నెలల ముందు నుంచే కసరత్తు మొదలు పెట్టండి. ఆసక్తి, తపన మాత్రమే కాదు, కాస్త ఏకాగ్రత, పక్కా ప్రణాళిక ఉంటే మీరు లక్ష్యాన్ని తప్పకుండా ఛేదించగలరు. ఒక యూనివర్సిటీని ఎంచుకునే ముందు అందుబాటులో ఉన్న అన్ని యూనివర్సిటీల గురించి క్షుణ్ణంగా తెలుసుకోవడం మంచిది. చాలామంది విద్యార్థులు బాగా పేరున్న యూనివర్సిటీల వైపే మొగ్గు చూపుతుంటారు. కానీ గొప్ప అవకాశాలన్నీ వెస్ట్ జార్జియా లాంటి యూనివర్సిటీల్లోనే ఉంటాయన్నది నిపుణుల మాట. గుడ్ ఐడియా పీపుల్ కమింగ్ ఫ్రమ్ ఇంటర్నేషనల్ ఆర్గనైజేషన్ ఆర్ ఇంటర్నేషనల్ స్టూడెంట్స్ టు సీక్ అవుట్ మల్టిపుల్ ఇన్స్టిట్యూషన్స్ and don't really walk down to only one or two big name schools, and majority of the time they might not get admission. Even if they get admission, they might not have all the assistantships. Schools like second tier, third tier universities have ample opportunities to provide some kind of assistance, and can most importantly can provide the mentorship and guidance that is needed for them to move on. అమెరికాలోని మిగతా అన్ని యూనివర్సిటీల మాదిరిగానే
వెస్ట్ జార్జియా విశ్వవిద్యాలయంలోనూ ప్రవేశ పరీక్షలు, వాటిలో మంచి స్కోర్స్ తప్పనిసరి. కానీ ఈ వివరాలను యూనివర్సిటీకి పంపే ముందు అక్కడి పరిస్థితులపై ముందుగానే ఒక అవగాహనకొస్తే మంచిది. యూనివర్సిటీ ప్రొఫెసర్లతో కాంటాక్ట్లో ఉంటే ఈ పని చాలా సులువవుతుంది, అసిస్టెంట్షిప్ కూడా తేలిగ్గా దొరుకుతుంది. గ్రాడ్యుయేట్ ప్రోగ్రామ్ యూ నీడ్ టు టేక్ ద జిఆర్ఈ ఎగ్జామ్ ఫ్రమ్ ఇండియా అండ్ ఆల్సో ద సబ్జెక్ట్ జిఆర్ఈ ఇఫ్ పాసిబుల్. నాట్ మెనీ స్కూల్స్ విల్ రిక్వైర్ సబ్జెక్ట్ జిఆర్ఈ, బట్ ఇఫ్ యూ టేక్ ఇట్ యూ నో ఇట్ కెన్ ఆఫ్సెట్ ఇఫ్ యూ డూ బ్యాడ్లీ ఇన్ ద జనరల్ జిఆర్ఈ ఎగ్జామ్. సో ఫర్ యువర్ బెనిఫిట్ ఇట్స్ అడ్వైజబుల్ దట్ యూ టేక్ బోత్ జనరల్ జిఆర్ఈ and the subject GRE exam. And then, of course, being Indian, since our mother tongue is not English, you've got to take the TOEFL, Test of English as a Foreign Language. And send these two scores, exam scores, via the ETS service directly to the department or the university. And also go to the department website and the university website to complete the required necessary forms that you need to apply. Be very careful, apply at least 2 months before the deadline. If you want to come to University of West Georgia, go online, look at the math department website and look at the professors who are working there. If you find somebody whose area is of interest to you, try emailing them, explaining them the procedure, and then they might suggest you something that might help you in getting admission in a university. When you come to the university, make sure that you are getting some on-campus job that's going to help you in paying for the expenses that you are going to incur. West Georgia University lo assistantship ki avakashalu pushkalangane untayi. Aithe merit ne deeniki pratipadikaga teeskuntaru. Anduke modat nunchi kashtapadi chadivi manchi scores sadhinchagaligite scholarships, assistantships sadhinchukovachu. And our fees are about, if you are in state, it's about 3,300. And if it is an out of state, it's about 10,000, about three times more than, or three times that of the in state. This is per semester. And most of the time, institutions like ours do provide teaching assistantships. Most of students, based on their academic caliber and their GRE, and also their ability to undertake some of the work that is associated with the teaching assistantships, are qualified to get the teaching assistantships. One of the advantages with that is it not only provides some stipend, it also can waive some of the tuition that you pay for it. Americalo chaduvukovadame kaadu application prakriyaku dabbu bagane kharchu avutundi. Anduke pranalika prakaram meeku anni vidhala nachina universitylanu enchukunnake apply cheyali. Andalam andaru ekkalanukuntaru kani kondarike adi dakkutundi. Enduko telusukovalanunda? అయితే ఆ వివరాలు విరామం తర్వాత చూడండి. ఇండియా నుంచి అమెరికా వచ్చే విద్యార్థులకు ఒక ముఖ్యమైన సూచన అండి, మీరు ఎంఎస్ కానీ పిహెచ్డి అని అయిన వెంటనే, గ్రాడ్యుయేట్ అయిన వెంటనే మీరు జాబ్ కోసం చూసుకుందాం అనుకుంటే మీకు ఓపీటి ఆప్టికల్ ఆప్షనల్ ప్రాక్టికల్ ట్రైనింగ్ అని ఒక 1 ఇయర్ వస్తుందండి. మీరు దానిలోకి వెళ్ళకముందు మీకు కంపెనీని, ఏ కంపెనీకి జాబ్ అప్లై చేసుకోవాలి, ఏ కన్సల్టింగ్ కంపెనీ అయినా లేకపోతే ఏ కంపెనీ అయినా ఏది అప్లై చేసుకొని క్షుణ్ణంగా పరిశీలించి ఆ కంపెనీ బాగోగులన్నీ ఆలోచించుకుని మీరు ఇంటర్నెట్లో ఆ కంపెనీ బ్యాక్గ్రౌండ్ అంతా చెక్ చేసుకుని మీరు కంపెనీ సెలెక్ట్ చేసుకుంటే మీ కెరీర్ చాలా బాగుంటుంది. యువ అమెరికా విద్యా కార్యక్రమానికి తిరిగి స్వాగతం. నలుగురికి భిన్నంగా ఉండాలన్న తపన మీలో ఉందా? నలుగురు నడిచే దారిని విడిచి కొత్త బాటలు పరిచే సామర్థ్యం మీ సొంతమా? అయితే మీలాంటి వాళ్ల కోసమే ఎదురు చూస్తోంది యూనివర్సిటీ ఆఫ్ వెస్ట్ జార్జియా. బెహరూస్ నేత్నా వెస్ట్ జార్జియా యూనివర్సిటీకి రిటైర్డ్ ప్రెసిడెంట్. ముంబైలో పుట్టి ఐఐటి ఐఐఎంలలో చదివి అమెరికా చేరిన సేత్నా వెస్ట్ జార్జియా కాలేజ్ ఒక యూనివర్సిటీగా రూపుదిద్దుకోవడంలో కీలక పాత్ర పోషించారు. క్లాస్ రూమ్లో కూర్చొని ప్రొఫెసర్లు చెప్పేది వినటమే కాదు, తరగతి బయట తమ ప్రతిభను నిరూపించుకునేవాళ్ల కోసం వెస్ట్ జార్జియా యూనివర్సిటీ ఎప్పుడూ ద్వారాలు తెరిచే ఉంచుతుందని చెబుతారాయన. If you have something beyond that,
that someone looking at your admission can say, this person can move the thing forward. Not just repeat what the professor has said, but do a jump ahead. That helps a lot. If your profession allows that, to have some work experience helps. This is typically important in business. So in business schools, if you have a couple of years of work experience, again, it helps. Extracurricular activities help. ఒక్క వెస్ట్ జార్జియాలోనే కాదు అమెరికాలోని అన్ని యూనివర్సిటీలు కష్టపడి పనిచేసే తత్వం నాయకత్వ లక్షణాలున్న విద్యార్థులను అక్కున చేర్చుకుంటాయి. హార్డ్ వర్క్ ఇస్ వెరీ ఇంపార్టెంట్. పీపుల్ రెస్పెక్ట్ హార్డ్ వర్క్ ఓవర్ హియర్. పీపుల్ రెస్పెక్ట్ దట్ యువర్ విల్లింగ్ టు వర్క్ రియలీ హార్డ్ టు అకంప్లిష్ బోత్ యువర్ ఓన్ గోల్స్ అండ్ ద గోల్స్ ఆఫ్ ద డిపార్ట్మెంట్ ఆర్ ద గోల్స్ ఆఫ్ ద రీసెర్చ్ ఆర్ వాట్ ఎవర్. ఇఫ్ యువర్ అ టీమ్ ప్లేయర్ మీనింగ్ యూ హెల్ప్ సమ్వన్ ఎల్స్ గెట్ అహెడ్ దట్ ఈస్ కన్సిడర్డ్ అ పాజిటివ్ థింగ్. When you do something, give your soul, give your internal stuff to it. Team player la andarni kalupukoni velle vallaki West Georgia University lo chaduvuto paatu itara vyapakalu boledu. Kreedalaku ikkada atyadhika pradhanyata nistaru. Volvos ane peruto ikkadi student athletes lu migata varito poti padutuntaru. యూడబ్ల్యూజీకున్న మరో ప్రత్యేకత ఏమిటంటే అల్మ్నై అసోసియేషన్ అంటే పూర్వ విద్యార్థుల సంఘం. ప్రపంచవ్యాప్తంగా 56,000 మంది సభ్యులున్న ఈ సంఘం ఎన్నో కార్యక్రమాలు నిర్వహిస్తూ యూనివర్సిటీ తన లక్ష్యాలను సాధించేందుకు తోడ్పడుతోంది. పరిశోధన ప్రతి అమెరికన్ యూనివర్సిటీకి పునాది లాంటిది. వెస్ట్ జార్జియా యూనివర్సిటీ ఇందుకు మినహాయింపేమీ కాదు. స్టూడెంట్స్, ప్రొఫెసర్స్ నిరంతరం ఏదో ఒక అంశం మీద పరిశోధనలు సాగిస్తూనే ఉంటారు. సో దిస్ ఇస్ ద సింగిల్ సెల్డ్ గ్రీన్ ఆల్గా దట్ ఐ వాస్ టాకింగ్ అబౌట్, క్లామిడోమినస్ రైన్హార్టియాయ్, అండ్ ఇట్స్ జెనోమ్ హస్ బీన్ సీక్వెన్స్డ్, అండ్ దిస్ ఇస్ ద ఆల్గీ ఐ యూజ్ ఫర్ మై రీసెర్చ్. And you know, this is one of the mutant that I'm showing you right now, which we are working, which I said I'm very excited that this has a mutation in a novel gene which nobody has studied. And so we want to, you know, work more on this, and I need graduate students for this too. ee biology professor aahvanam manninchalanukunna vaallu ventane university website loki login ayipochu. adhunathana laboratory lo library పరిశోధనకు చక్కగా ఉపయోగపడతాయి. గెట్ ఇన్ టు ది స్మాలర్ ప్లేసెస్, గెట్ టు నో వాట్ ది సిస్టమ్ ఈస్, సో దట్ యూ కెన్ బి ఏబుల్ టు లెర్న్ ఆల్ ది స్టఫ్ దట్ ఈస్ దిస్ కంట్రీ హ్యాస్ టు ఆఫర్. ఇట్ హ్యాస్ టు ఆఫర్ ఎనార్మస్ పొటెన్షియల్, ఎనార్మస్ ఆపర్చునిటీస్. స్టే పాజిటివ్, బిలీవ్ ఇన్ యువర్ సెల్ఫ్, అండ్ మేక్ ష్యూర్ దట్ వెన్ యూ కమ్ హియర్ యు ఆర్ అప్ ఫర్ ఛాలెంజెస్, బికాస్ లైఫ్ ఇన్ ద యునైటెడ్ స్టేట్స్ ఇస్ కంప్లీట్లీ డిఫరెంట్ ఫ్రమ్ వాట్ we might expect in India, that what will happen to you when you come here. Make sure that you do not forget your roots, stay connected with anybody that you find here. That's what I do. Like, I am a member of many Indian organizations. Look for some Indian professors. They will be willing to help you in any way they can. దూకుడు ఆలోచనల్ని సమపాళ్లలో మేళవించి జాగ్రత్తగా ముందుకు సాగితే మీ చదువు పూర్తయ్యేసరికి వెస్ట్ జార్జియా యూనివర్సిటీ మీ చేతికో పట్టా ఇస్తుంది, జీవితాన్ని సమర్థంగా ఎదుర్కొనే ఆత్మస్థైర్యాన్ని అందిస్తుంది. పట్టుదల ఉండాలే గాని ప్రతిభ చొరబావు ఉన్నవాళ్లను అమెరికా అందలం ఎక్కిస్తుంది. మీకోసం కూడా అలాంటి ఒక అందలం సిద్ధంగా ఉంది. ఆల్ ద బెస్ట్. యూనివర్సిటీ లొకేషన్ సెలక్షన్ ప్రాసెస్ కూడా యూ హావ్ టు బి వెరీ కేర్ఫుల్ అబౌట్ దట్, ఎందుకంటే ఎన్వైరన్మెంట్ అండ్ క్లైమేట్ ఇన్ యుఎస్ చేంజ్ ఇస్ వెరీ డిఫరెంట్ ఫ్రమ్ ఇన్ ఇండియా. ఎందుకంటే ఇక్కడ చలి చాలా ఎక్కువ ఉంటుంది, మంచు, లాట్ ఆఫ్ స్టేట్స్ గెట్ స్నో డ్యూరింగ్ వింటర్ టైమ్. సో మీకు ఇఫ్ యూ హ్యావ్ ఎనీ హెల్త్ ఇష్యూస్, హెల్త్ కండిషన్స్, ఇఫ్ యూ నాట్ యూస్ టు దోస్ కండిషన్స్, సో ట్రై టు అండర్స్టాండ్ వాట్ ఆర్ ద క్లైమెటిక్ కండిషన్స్ ఇన్ ఎవ్రీ స్టేట్. సో దాన్ని బట్టి సెలక్షన్ యూనివర్సిటీ సెలక్షన్ ప్రాసెస్ కూడా చేసుకోండి. మోస్ట్లీ మన సౌత్ స్టేట్స్ లైక్ జార్జియా, టెనెసీ, నార్త్ కేరళన, ఫ్లారిడా, సౌత్ కేరళన, సౌత్ స్టేట్స్ ఆర్ లిటిల్ వార్మర్, మన మోస్ట్లీ మన ఇండియన్ క్లైమేట్స్ ఉంటాయి. సో దేర్స్ నథింగ్ రాంగ్ ఇన్ టార్గెటింగ్ దోస్ స్టేట్స్ ఫర్ యూనివర్సిటీస్ యాజ్ లాంగ్ యాజ్ యూ ఫీల్ లైక్ యూ హ్యావ్ ఎ హెల్త్ కండిషన్. సో సెలెక్షన్ ప్రాసెస్ యూనో యూ హ్యావ్ టు బి కేర్ఫుల్. ఇండియా నుంచి అమెరికా వచ్చే విద్యార్థులకు ఒక ముఖ్యమైన సూచన అండి, అమెరికా ఈజ్ అ ల్యాండ్ ఆఫ్ ఆపర్చునిటీస్ అండి. ద
మీకు ఏ ఆపర్చునిటీస్ కావాలనుకున్నా, కెరీర్ గ్రోత్ కావాలనుకున్నా, దెర్ ఈజ్ నో లిమిట్. ఇక్కడ మీకు అవకాశం ఉంటుంది. మీ ఇమాజినేషన్ ఈజ్ ఓన్లీ లిమిట్. నేను ఇక్కడ కెమికల్ ఇంజనీరింగ్ మాస్టర్స్ చేయడానికి వచ్చాను. మాస్టర్స్ అయిన తర్వాత 5 ఇయర్స్ నేను ఎంప్లాయ్మెంట్ చేసి తర్వాత నేను సాఫ్ట్వేర్ ఫీల్డ్లోకి షిఫ్ట్ అయ్యి సాఫ్ట్వేర్ కంపెనీ రన్ చేస్తున్నాను. లాస్ట్ 17 ఇయర్స్ నుంచి నేను ఐటెక్ అనే కంపెనీ లాస్ట్ 12 ఇయర్స్ నుంచి రన్ చేస్తున్నానండి. మనకి మన ఎడ్యుకేషన్ ఏంటి అనేది అంత ఇంపార్టెంట్ కాదు. మన హార్డ్ వర్క్ ఉందా, మన ఇమాజినేషన్ ఉందా, మన గోల్ ఉందా, అది ఇస్ గోన్ టు టేక్ యూ టువర్డ్స్ యువర్ గోల్. మాతృదేశం నుంచి వచ్చే విద్యార్థులు గమనించవలసింది ఏంటంటే, మనం ఒక మంచి సంస్కృతిని ఈ అమెరికా దేశానికి తీసుకొస్తున్నాం. వినయం, సంప్రదాయాలు వీటన్నింటినీ కూడా మర్చిపోకుండా, ముఖ్యంగా మీ యొక్క ప్రొఫెసర్స్తో మీరు మెలిగే తీరు చాలా గమనించవలసిన విషయం. ఎందుకంటే మీరు వినయంగా, గౌరవంగా మీరు మీ టీచర్స్ని కనుక సంబోధించినట్లయితే వారు కూడా ఉత్తేజితులై మీకు కావాల్సినటువంటి సహాయ సహకారాలు అన్ని వేళలా అందించడానికి అవకాశాలు కల్పిస్తారు. ఇది వాళ్ళ యువ కార్యక్రమం. మరో స్పెషల్ ఎపిసోడ్తో మళ్ళీ కలుద్దాం. అంతవరకు సెలవు. నమస్తే.